옛날에 달고나, 이건 뽑기잖아요 이거 말고 달고나라고 했었잖아 해안거 녹여먹는거 나는 그거는 안해봤어요. 그게 달고나예요. 이건 뽑기고 그 얘기 많이 하더라구요 그거랑 또 뭐있더라 뭐 끈적끈적한 갈색 동물 그게 이름이 뭔지 모르겠어요 이게 요즘 넷플릭스 오디거 드라마 때문에 엄청 10개 더 해달라고? 10개 더 해달라고? 10개 더 해달라고? 많이 기다려야 돼. 괜찮아? 천천히 갖다 줄게. 천천히 갖다 줄게. 우산 찍어주세요. 천천히 갖다 줄게. 우산 찍어주세요. 우산 찍어주세요. 우와, 감사합니다. 완전 긴대 나와서. 세모야. 세모야. 세모. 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 세모